করছে, পরিকল্পিতভাবে করছে। ইগু পরিকল্পিত, টোটালি ইটা পরিকল্পিত। আমরা অবজার্ভ করতাছে মার্কেটো আইয়া। ইটা টোটালি পরিকল্পিতভাবে। ইটা ডাকাতি না, ওপেন ডাকাতি। আমরার দোকানো একটা মালও নাই, দেখউক্কা, আপনার অনেক দামি দামি ফোনগুলা থাকে, একটা মালও নাই দোকানো। আর একটা দোকানো আপনারা দেখুন সব নিছে। আর দেখুন একটা মালও নাই দোকানো, একটা মালও নাই। IPhone, Samsung, Vivo, Xiaomi সবগুলাই নিয়া গেছে তারা, কিচ্ছু নাই, একটা মালও নাই দোকানো। ঠিক 10:30টার সময় তারা তিন চাইরজন মিলিয়া আপনার ওবায়দি আইছে, আওয়ার পরে সামনে সিকিউরিটি আছিল, তানরে পানর লাগি 10 টেকা দেওয়াইছে যে আপনে পান খাইয়া আউক্কা। ভিতরে হামাইছে, হামাইয়া আমরার অউ দোকান আর কোনাত একটা ভাইর দোকান, তিনগু আছিল অনো আর তিনগু তারা অনো। এ দোকান খুলিয়া দোকানো প্রায় 350 পিস মাল আছিল, মালগুন লইয়া তারা নাই। সিসিটিভি ফুটেজ বার করা অইছে। মার্কেট আপনার 10:30টার সময় খোলা, মার্কেট খোলা, কিন্তু দোকান সব খোলা নায়। ঠিক 10:30টার সময় তারা আইয়া নিছে, 10 মিনিটর ভিতরে তারা সব মোবাইল লইয়া গেছে। আমি সকালে আইছি 11:30টার দিকে। আইয়া প্রথমে দেখছি যে মার্কেটো চিল্লাচিল্লি চলের। তখন আইছি অনো, আওয়ার পরে যে অউ দোকানর চাবিরে জিগাইছি, "কিতা অইছে?" তাইরে ওটা অইছে চুরি অই গেছে আকাশ ভাইর দোকান। আমি আর বিশ্বাস করছি না, গেছি অইছে ইটা দেখি যে চুরি অই গেছে। তখন আমি দিলাম আমার দোকানর মাজনরে ফোন, ভাইয়ারে দিয়া কইলাম যে, "অলা অলা দোকান চুরি অইছে।" তে ভাইয়া কইরা, "আমার দোকানই চুরি অইছে।" তে আমি কইলাম, "না ভাইয়া, দোকান তো চুরি অইছে।" তখন আমি এখনো শাটার খুলছি না। তখন আমি অউ কোনাত হউ শাটারো গেছি, গিয়া অখন তুলা মারি দেখি আমার ডিসপ্লেত একটাও ফোন নাই, সারা ফোন নাই। তার মাঝে মার্কেটর মানুষও কেউ আইছে না এখনো, 2টা 2:30টা বাজি গেছে, মার্কেটর মানুষ কেউর খবর নাই। চুরি অইছে প্রায় আমরার 11টার দিকে মার্কেট, মার্কেটর মানুষর কেউর খবর নাই। জি, আমার দোকান তালা মারা আছিল, আমি তিনটা তালা খুলছি, আর একটা শাটার তালা মারা এখনো আছে। মার্কেটর মানুষ বলতে তো খারাপ, মার্কেটর দায়িত্বে যারা আছে তারা তো এখনো আইছে না। সভাপতি কইন যে কইন, তারা এখনো কেউ আইছে না। ওটার লাগি শেষ পর্যন্ত আমরা গিয়া মার্কেটর সামনে গেট তালা মারছি। আমরার তো বহুত ফোন আছে, কালকে আমরার মাল আইছে প্রায় 100 পিস, তার মাঝে আগর ডিসপ্লেত আছিল প্রায় 500 পিস মাল, আইফোন লাগাইয়া, আমরা প্রচুর টেকার মাল। আপনার দোকানো সিসি ক্যামেরা আছে? আমরার দোকানো সিসি ক্যামেরা আছে, বাট অফ থাকে ইটা আমরার, কারণ মার্কেটে কই আইছে main switch off থাকতো, main switch off থাকতো। জি, সিসি দোকানো আছে, বাট মার্কেটর সিসি ক্যামেরা তো আছে, মার্কেটর সিসি ক্যামেরা দেখছইন, ধরা পড়ছে। তালা মারা আছে শাটারও বর্তমানে, ই তালা অইতে চুরে মারিয়া গেছে তালা, ই তালার চাবিও আমরার কাছে নাই। দেখার পরে ধরা পড়ছে বলে। সিসি ক্যামেরা দেখার পরে যে তারারে দেখা গেছে, এখন মামলা করবা বা ইয়ে করবা, এরারে এখনো চিনা গেছে না, বাট ওখানো সন্দেহ যে তারা মার্কেটো আয়, প্রতিদিন মার্কেটো আইয়া ঘুরিয়া যায় তারা। বাট কালকে আমরার দোকানো দুইও পার্টির মাল আইছে, যে তারা দেখছে দুইও পার্টির মাল আইছে, আওয়ার ক্ষেত্রে তারা সকালে চুরি করছে। আমি সকালে 11টা 30-এ আওয়ার বাদে আইয়া দেখি যে আমার তালা খোলা, শাটার নামাইল, তালা খোলা, শাটার, প্রথমে আমি আরেকজনরে আইয়া সাক্ষী করছি। তো সাক্ষী করার বাদে আমি শাটার খুললাম, শাটার খোলার বাদে দেখা যায় যে আমার কোনো মোবাইল নাই। বাদে আমার ভাইরে জানাইলাম, আমার ভাইরে জানানির পরে ম্যানেজাররেও জানানি অইছে, উপরে জানাইছি, সবাইরে জানাইছি। তো আমার মোবাইল তো এখন দোকানো বর্তমানে একটাও নাই। মোবাইল আছিল মেবি 235টা, আর ক্যাশ টাকা আছিল, সব নিয়া গেছে। ক্যাশ কত আছে? 5 লাখ। এখনো চিনা গেছে না, চিনার মতো, তারা সবাই মাস্ক লাগাইল, চিনার মতো সিচুয়েশন নাই।